ఎప్పుడు ఇడ్లీలోకి దోశల్లోకి రెగ్యులర్గా చేసుకునే పల్లి చట్నీ కొబ్బరి చట్నీ కాకుండా ఇలా రోటి పచ్చడి ట్రై చేయండి, చాలా బాగుంటుంది. టొమాటోతో కొత్తిమీర పచ్చిమిర్చి కలిపి ఏ కూరగా అయినా సరే కొంచెం ఆయిల్ తగిలించి మంచిగా ఫ్రై చేసుకొని అది వేడిగా ఉండగానే కాస్త చింతపండు వెల్లుల్లి రెబ్బలు పెట్టేసి మనం రోట్లో రుబ్బుకోండి, దంచుకోండి. అదే మిక్సీ కన్నా కూడా రోట్లో దంచుకుంటే టేస్ట్ బాగుంటుంది. దంచుకునేటప్పుడే సరిపడా ఉప్పు జీలకర్ర వేసేసుకోండి. ఇక్కడ నేను కొత్తిమీర కాడలు వాడాను కాబట్టి నాకు మంచిగా మెత్తగా నలగలేదు, కానీ ఇలా కచ్చాపచ్చగా ఉంటే ఆ టేస్టే వేరు. నేను ఇది దోశల్లోకి వేశానండి, వేరే లెవెల్ అంతే. టేస్ట్ మాత్రం అదుర్స్.